హాయ్ హలో వెల్కమ్ టు మై వీకెండ్ స్టోరీస్. మనం అయితే ప్రజెంట్ చిన్నది కాదు, కొంచెం పెద్ద ట్రిప్పే. మనం అరౌండ్ ఆల్మోస్ట్ సౌత్ పార్ట్కి అయితే వెళ్ళబోతున్నాం. బ్యూటిఫుల్ ప్లేస్ ఆఫ్ ఇండియా, వన్ ఆఫ్ ది నేచర్ స్పాట్. మనం ప్రజెంట్ ఎయిర్పోర్ట్కి అయితే వెళ్తున్నాం. ఫస్ట్ టైం నా ఫ్లైట్ జర్నీ అనుకోండి. ఇక్కడ నుంచి కేరళ ట్రివెండ్రంకి అయితే వెళ్తున్నాం. అరౌండ్ ఇక్కడ నుంచి ఒక 1.5 hour పడుతుంది. బట్ మనకు ఫ్లైట్కి కాబట్టి 2 hours ముందే ఉండాలి, చెక్ ఇన్ చేసుకోవాలి. అండ్ ఈ ప్రాసెస్ అంతా కలిపి ఒక 2 hours పడుతుంది. అండ్ మనం అయితే ఎయిర్పోర్ట్కి అయితే వచ్చేసాం. అండ్ ఒక డిసప్పాయింట్మెంట్ స్టార్టింగ్లో, నేను గోప్రో బ్యాగ్లో పెట్టిస్తాను అండ్ కెమెరాతో రికార్డ్ చేస్తాను ఫోన్తో. మనమైతే ఎయిర్పోర్ట్లోకి వచ్చేసాం. ఆల్మోస్ట్ చెక్ ఇన్ కూడా అయిపోయింది. అండ్ మనం ఫ్లైట్ ఎంట్రీ కాల్ ఎన్నింటికి కాల్ చేస్తాను, వెయిటింగ్ చేస్తాను దానికోసం, ఫ్లైట్ అనౌన్స్మెంట్ కోసం గేట్ దగ్గర. ఫ్లైట్లోకి అయితే వెళ్తున్నాం. ఆల్మోస్ట్ ఫ్లైట్ దగ్గరికి అయితే వచ్చాను. ఫ్లైట్ స్టార్ట్ అవ్వడానికి ఇంకొక 10-15 minutes పడుతుంది స్టార్ట్ అవ్వడానికి. ఫ్లైట్ అయితే స్టార్ట్ అయిపోయింది. ఎర్లీ మార్నింగ్ సన్ రైజ్కి అయితే మనం ఎగ్జాక్ట్ కేరళ ల్యాండ్ అవ్వకపోతాం. జస్ట్ మనం ఇప్పుడు అరౌండ్ 5:10కి ఫ్లైట్ స్టార్ట్ అవుతుంది. బ్యూటిఫుల్గా ఉంది మేఘాలు అయితే. నా ఫస్ట్ టైం ఎక్స్పీరియన్స్ అయితే మార్వెలస్. అండ్ 1 month ముందు బుక్ చేసాను కాబట్టి చాలా తక్కువ కాస్ట్కి అయితే వచ్చింది ఫ్లైట్ టికెట్స్. మనకి సన్ రైజ్ అయితే వచ్చేసింది. మనకు ఆపోజిట్లో ఉంది, మన సైడ్కి, నేను ఆపోజిట్లో డైరెక్షన్లో ఉన్నాను. అండ్ మనకి చూసినట్లయితే మనకి ఫ్లైట్ అరౌండ్ 844 km/h ట్రావెల్ చేస్తుంది. అరౌండ్ మనం ఇప్పటికే 1/2 hour అవుతుంది ట్రావెల్ స్టార్ట్ అయ్యి. ఈ మీటర్ పెట్టాను కాబట్టి చెప్తున్నాను, అరౌండ్ 200 kilometers అయితే ట్రావెల్ చేశాను. అండ్ ఇది వచ్చేసి మా ఇంకొక విండో సీట్. మా మదరును మా బ్రదర్ ఇంకా కూర్చొని ఉన్నాడు అటువైపు. ఆ విండోలోంచి తీసాను అన్నమాట అటువైపు. ఫ్లైట్లో మనకు కొన్ని ఫుడ్ ఐటమ్స్ అయితే ఇచ్చారు. మనకి బుక్ చేసుకున్నప్పుడు క్యాష్యూ నట్స్ అండ్ ఫ్రూట్ జ్యూస్ ఇచ్చారు. అలా ఆల్మోస్ట్ 1 hour అయిపోయింది మనం ట్రావెల్ చేసి. అరౌండ్ 600 kilometers దాటా కేరళ అయితే ఆల్మోస్ట్ రీచ్ అయిపోయాం. మనకి చూస్తున్న కనబడేది ఇదంతా కేరళలో ట్రివెండ్రం అన్నమాట. ఇంకొక ఫ్యూ మినిట్స్లో అయితే ల్యాండ్ అవ్వబోతున్నాం మనం. మేఘాలు అయితే భలే ఉంది. చుట్టూరు మొత్తం ఫారెస్ట్ అన్నమాట. భలే ఉంది బ్యూటిఫుల్గా. నాకు ఆల్మోస్ట్ ఇంత ఫారెస్ట్ని అయితే ఎక్కడ చూడలేదు అరౌండ్ సౌత్లో. కేరళ వన్ ఆఫ్ ది బ్యూటిఫుల్ స్టేట్. మనకి ఇక్కడ చూస్తున్నాం కదా, మనకి ఇక్కడ ఒక సన్న లైన్ లాగా ఉంది. ఆ లైన్ వచ్చేసి హైవే అన్నమాట. అది కన్యాకుమారి వెళ్ళే హైవే. మనకైతే ఇటు మనం ల్యాండింగ్ జోన్కి వచ్చేసింది కాబట్టి టర్న్ అయింది ఫ్లైట్. మనకి సూర్యుడు అయితే వచ్చేసరికి ఇటువైపుకి. ఆల్మోస్ట్ ఇంకొక ఫ్యూ మినిట్స్ ల్యాండ్ అవ్వబోతున్నాం. ఆల్మోస్ట్ ల్యాండ్ అయిపోయాం. చూస్తున్నట్లయితే మనం ల్యాండ్ అయితే అయిపోయింది. అరౌండ్ మనకి ల్యాండ్ అవ్వగానే ల్యాండింగ్ టైం స్పీడ్ వచ్చేసి అరౌండ్ 200 స్పీడ్ మీద నుంచి 50 స్పీడ్ మీదకి
విత్ ఇన్ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ 1 minute లోపల డ్రాగ్ చేస్తాడనమాట. మనకి 1 hour 37 minutes అయితే చూపించింది ట్రావెలింగ్ ఆల్మోస్ట్. మనం ఎయిర్పోర్ట్ నుంచి అయితే ఫ్లైట్ నుంచి అయితే బయటకు వచ్చేసాం. ఇది డొమెస్టిక్. ఇంటర్నేషనల్ వచ్చేసి ఇంకొక అవతల పక్క ఉంటుంది, మనకు ఆపోజిట్లో ఉండేది కనబడుతుంది అటువైపు, అది ఇంటర్నేషనల్. ఇది వచ్చేసి డొమెస్టిక్, చాలా చిన్నది డొమెస్టిక్ వచ్చేసి. మనమైతే బ్యాగ్స్ కలెక్ట్ చేసుకోవాలి. బ్యాగ్స్ అయితే కలెక్ట్ చేసుకున్నాం. మనం ప్రజెంట్ క్యాబ్ అయితే బుక్ చేసుకోవాలి. నేనైతే ఫ్యామిలీతో పాటు వచ్చాను, మెయిన్లీ మెన్షన్ చేస్తాను. ఇదైతే ఒక ఫ్యామిలీ ట్రిప్, చాలా కొన్ని రిస్ట్రిక్షన్స్తో ట్రావెల్ చేయాలి కాబట్టి మనమైతే ఒక ఎర్టిగా కార్ అయితే బుక్ చేస్తాం. మనకి అక్కడ కనబడుతుంది కదా, అది ఎర్టిగా కారు. మనమైతే స్టార్ట్ అయిపోతున్నాం. ఇది టెర్మినల్ 2 అనమాట. ఇంటర్నేషనల్ టెర్మినల్ 2 వచ్చేసి మనం బ్యాక్ సైడ్కి వెళ్ళాలి. మనకి ఇక్కడ నుంచి ట్రివాండ్రం నుంచి మనకి స్టే వచ్చేసి అరౌండ్ కల్లంబలం అనే ప్లేస్ దగ్గరికి అయితే మనకి స్టే ఉంది. మనకి ఇక్కడ లెఫ్ట్లో చూసినట్టయితే మనకి మొత్తం బీచ్ ప్లస్ సముద్రం, అంటే సముద్రం ప్లస్ బీచ్ రెండు ఉంది. అండ్ ఇక్కడ ఇదంతా కొంచెం కంటోన్మెంట్ జోన్ లాగా ఉంది. అండ్ ఫ్లైట్లో దానికి సంబంధించిన ఏరోనాటికల్ దానికి సంబంధించిన లాగా ఉన్నాయి. అండ్ మనం ఇప్పుడు ట్రావెల్ చేసేదంతా ఎయిర్పోర్ట్ చుట్టూరు ట్రావెల్ చేస్తాం అనమాట. చుట్టూరే ఒక ఆల్మోస్ట్ 5-6 kilometers అయితే ఉంటుంది. ఎయిర్పోర్ట్ చుట్టూరు ట్రావెల్ చేసి వెళ్ళాలి. అండ్ మనమైతే హైవే మీదకి ఎంటర్ అయిపోయాం. ఇది వచ్చేసి కన్యాకుమారి అండ్ మనకి నార్త్ కేరళ ఇటువైపు మొత్తానికి వెళ్ళే రూట్ అనమాట. ఇది వన్ ఆఫ్ ది క్లీనెస్ట్ స్టేట్ అని చెప్పొచ్చు, ఎందుకంటే ఎక్కడ చూసినా చెత్త అనేది ఒక్కడ కూడా కనబడట్లేదు. వన్ ఆఫ్ ది క్లీనెస్ట్ స్టేట్ అండ్ గ్రీనరీ స్టేట్ అనమాట. చుట్టూరు చెట్లు, ఇక్కడ చూసిన చెట్లే మొత్తం. ఆల్మోస్ట్ చాలా అంటే చాలా బ్యూటిఫుల్గా ఉంది స్టేట్. ఇది వచ్చేసి మనకి లుల్లు మాల్, మనకి మంజిరా మాల్ ఉంది కదా, మంజిరా మాల్ ప్లేస్లో ఇప్పుడు రీకన్స్ట్రక్షన్ అయితే చేస్తున్నారు లుల్లు మాల్ అని. మనం చూసినట్లయితే మొత్తం అసలు లెఫ్ట్ సైడ్ అయితే ఫుల్ చుట్టూరు ఎటు చూసినా చెట్లు అయితే ఉన్నాయి. మొత్తం చెట్లు అండ్ పాండ్స్ అయితే ఉన్నాయి. మొత్తం కొబ్బరి చెట్లు అండ్ పనస చెట్లు, ఇట్లా డిఫరెంట్గా అయితే గ్రీనరీగా ఉంది. ఎక్కడ చూసినా ఇంటి చుట్టూరు చూసినట్లయితే హైవేలో కూడా గ్రీనరీ ఉంది. మనకి ఇక్కడైతే వెళ్తుంటే దారిలో మనకి కొన్ని విప్లవ పోరాటాలకు సంబంధించిన పోస్టర్స్ అయితే కనబడుతున్నాయి. కేరళ అంటేనే కమ్యూనిస్ట్ పార్టీ అండ్ దానికి పుట్టిందే పేరు. వీళ్ళకి చాలా అంటే చాలా మంచి రూల్స్ ఫాలో అవుతారు ఎడ్యుకేషన్లో, కానీ చాలా అంటే చాలా వన్ ఆఫ్ ది బెస్ట్ ఎడ్యుకేషన్ స్టేట్ అనమాట. మనమైతే ఆల్మోస్ట్ వచ్చేసాం. ఇంకొక 2 minutesలో అయితే వచ్చేసాం ఆల్మోస్ట్. ఈ లెఫ్ట్ తిరగగానే మాకు స్టే అనమాట. మనమైతే ఇక్కడ ఈ లెఫ్ట్లో ఉన్నది మనకి స్టే ప్రెజెంట్. మనం అయితే ఈవినింగ్ మనం వర్కల బీచ్ అని ఒక మంచి కేరళలో నియర్ కల్లంబల్లం దగ్గర అయితే వన్ ఆఫ్ ది బెస్ట్ బీచ్. అండ్ దీనికి ఫారినర్స్ కూడా బాగా వస్తూ ఉంటారు ఈ ప్లేసెస్కి. మనం ఆల్మోస్ట్ ఇక్కడ నుంచి ఒక 20 kilometers అయితే ఉంటుంది మనం ఉన్న ప్లేస్ దగ్గర నుంచి వర్కల బీచ్ అనేది. అండ్ నేను చాలా వరకు మ్యాక్సిమం నేనే డ్రైవింగ్ చేస్తున్నాను కాబట్టి ఫ్రేమ్లో అయితే నేను కనబడి. మన చూసినట్లయితే రోడ్లు అసలు ఎంత నీట్గా అంటే అంత నీట్గా ఉన్నాయి.
నేను చెప్పాను కదా, ఆల్రెడీ మెన్షన్ చేశాను, రోడ్ల మీద ఎక్కడంటే అక్కడ చెత్త మన వేరు, ఇక్కడ పడేవేరు. మనమైతే ఆల్మోస్ట్ వచ్చేసాం. మనం ఇది కార్ పార్కింగ్ స్పేస్కి దగ్గరికి అయితే వచ్చేసాం, వర్కలా బీచ్లో. అండ్ మనం చూస్తున్నట్లయితే ఇది వర్కలా బీచ్ అన్నమాట. చాలా అంటే చాలా బాగుంది. అండ్ మనకి కిందకైతే వెళ్దాం. అండ్ ఇటు పక్క మనం చూసినట్లయితే ఇటు మొత్తం హోటల్స్, ఫుడ్, దానికి సంబంధించినవి ఉంటాయి. ఫుడ్, రెస్టారెంట్స్, బాడీ మసాజ్ ఇలాంటివి సంబంధించినవి కానీ ఇట్లాంటివి కూడా ఉంటాయి. వ్యూ బాగుంది, చాలా అంటే చాలా బాగుంది. కరెక్ట్ సన్సెట్ అయ్యే టైంకి వచ్చాం. ఇంకొక హాఫ్ అన్ అవర్ 1 అవర్లో సన్సెట్ అనేది అయిపోతుంది. మనకి ఇక్కడ రైట్లో చూస్తున్నాయి ఫుడ్ అనమాట. ఈవినింగ్ అయితే ఇంకొక 1 అవర్ 2 అవర్స్ దాటిన తర్వాత వస్తే అసలు ఫుల్ జనాలతో నిండిపోయి ఉంటుంది అనమాట. Where should we go? From here itself? Here itself or is there any? అది కిందకైతే దిగాలి ఆల్మోస్ట్. ఇంకా ముందుకైనా వెళ్ళి దిగచ్చు అండ్ ఇక్కడైనా దిగచ్చు అని చెప్తున్నారు మా ఊళ్ళో. ఇక్కడైతే దిగేద్దాం మనం. అండ్ దిగేటప్పుడు జాగ్రత్తగా దిగాలి. ఇది స్టెప్స్ అనేవి నేరోగా ఉన్నాయి. పడ్డామంటే మామూలుగా ఇది వచ్చిన దెబ్బలు తగులుతాయి. జాగ్రత్తగా దిగాలి. అండ్ దిగేటప్పుడు మాత్రం ఎక్కడైతే నీళ్ళు ఉన్నాయి, మనకి ఇంకొక వే కూడా ఉంది, ఎంట్రన్స్ అనమాట. ఆ వే వచ్చేసి డైరెక్ట్గా స్లోప్ ఉంటుంది అన్నమాట. అదైతే కొంచెం నీట్గా ఉంటుంది. ఇది స్టెప్స్ ఉన్నాయి, కొంచెం జాగ్రత్తగా దిగాలన్నమాట. కొంతవరకే ఉన్నాయి సేఫ్టీ, ఎక్కడ పట్టుకోవడానికి కానీ. నేనైతే నీళ్ళలోకి వచ్చేసి వెనకాల వస్తున్నారు ఫ్యామిలీ మెంబర్స్. ఇక్కడ నుంచి అవతలకి వెళ్ళాలి. అంటే ఇక్కడ ఎందుకో మరి నీళ్ళు అయితే స్టోరేజ్ అయ్యి ఉన్నాయి ఇక్కడ యువతల పక్క. నేను అలాగా వచ్చి అక్కడ అయిపోయినట్టున్నాయి. ఫైనల్లీ పైన నుంచి అయితే కిందకు వచ్చాం. అట్లా పైన నుంచి కిందకు వచ్చి రావచ్చు అనమాట. ఎక్కడికక్కడ స్టెప్స్ ఉన్నాయి. 1/2 కిలోమీటర్కి. వన్ ఆఫ్ ది కూలెస్ట్ బీచ్. అండ్ మనకి ఇంకొక వే వచ్చేసి అటువైపు నుంచి ఇందాక మనం నుంచున్న దగ్గర నుంచి అటు కింద నుంచి రావచ్చు. సన్సెట్ అయితే సూపర్ ఉంది. పీతలు
అయితే సూపర్ అంటే సూపర్ ఉంది. చాలా కూల్గా ఉంది, మంచిగా ఎంజాయ్ చేయొచ్చు. జనాలు లేని చోట అయితే ప్రశాంతంగా ఎంజాయ్ చేయొచ్చు. కొంచెం ఇసుక అయితే కొట్టుకెళ్ళిపోతుంది. డ్రోన్ షాట్స్ అయితే ఎంజాయ్ చేయండి, సూపర్ అంటే సూపర్ ఉంటాయి. నేను ఆల్మోస్ట్ సన్ డౌన్ అయ్యే టైంకి ట్రై చేశాను. రేపు వచ్చేసి ఇంకొక మంచి ప్లేస్కి అయితే వెళ్తున్నాం. దట్స్ ఇట్, బాయ్ బాయ్.